އެއްސަހަރެއްގަ އުޅުނު އަޙްމަދު ކިޔާ ކުއްޖެއް. މިއީ ވަރަށް ބަސްނާހާ ކުއްޖެކޯ. އެއްދުވަހަކު އަޙްމަދު ހިނގަމުން ހިނގަމުން ދަނިކޮށް، ބޯޅަ ކުޅެން ތިބި ކުދިންތަކެއް ފެނިއްޖެޔޯ. އެކުދިން ތިބީ ވަރަށް ބަސްއަހާގެން ކުޅޭށޯ. އެކަމާ އަޙްމަދު ވަރަށް ދެރަވެއްޖޯ. އެހެންވެ އަޙްމަދު ބޭނުންމިވީ އެކުދިންނަށް ކޮންމެވެސް ޖެއްސުމެއް ކުރާށޯ. ދެން ވަރަށް ބާރަށް ދުވެފަ ގޮސް އެކުދިން ކުޅެން ގެންގުޅޭ ބޯޅަ އަތުލާފި. އެކުދިން ވެސް ބޯޅަ އަތުލަން އަޙްމަދު ފަހަތުން ދުވަން ފަށާފި. ދެން މިހެން ދުވަމުން ދުވަމުން ދަނިކޮށް، ގާގަނޑެއް ގަޅާގަނެފަ އަޙްމަދު ވެއްޓިއްޖޯ. އަޙްމަދަށް އަނިޔާވީމަ އެކުދިން ވަރަށް ވަރަށް ދެރަވި. ދެން އަޙްމަދަށް މާފުކުރުމަށްފަހު އެކުދިންނާއެކީ ބޯޅަ ކުޅެން އަޙްމަދު ވެސް ބައިވެރިކޮށްފި. މިކުދިންތައް ވަރަށް އުފަލުގަ ކުޅެމުން ކުޅެމުން ދަނިކޮށް މަންމައެއް އެތަނަށް އައިސް، ދަރިފުޅުމެންނޭ ހިނގާ ގެޔަށްދާން، ފެންވަރާގެން ނަމާދަށް ދާން ޖެހޭނެ. މިހެން އެ މަންމަ ބުނުމުން ވަރަށް ބަސްއަހާ ދެކުދިން އެ މަންމައާއެކު ގެޔަށް ހިނގައްޖެ. އަނެއްކާވެސް އެކުދިން ކުޅެން ފެށިތަނާ އެހެން މަންމައެއް އެތަނަށް އަތުވެއްޖެ. މިފަހަރު އައީ ބަސްނާހާ އަޙްމަދުގެ މަންމަ. އަޙްމަދު ބުނި ގެޔަކަށް ނުދާނަމޭ، ފެންވަރާކަށް ނަމާދު ކުރާކަށްވެސް ބޭނުމެއް ނޫނޭ. އަޙްމަދު މަންމަ ވަރަށް ދެރަވެފަ ބުނި، ދަރިފުޅާ، މިރެޔަކީ މީ ސަފަރު މަހުގެ 10 ވަނަ ވިލޭރޭ. ސަފަރަށް ކަތްދައަރާފަ ދަރިފުޅު ގެންގޮސްފާނެ. މިގޮތަށް މިވާހަކަ ދައްކަނިކޮށް، އެހެން މަންމައެއްވެސް އެތަނަށް އަތުވެއްޖެ. އެ މަންމަގެ ކުދިންވެސް ވަރަށް ބަސްއަހަޔޯ. އެ މަންމަގެ ކުދިން ގެޔަށްދާންވެގެން ބޯޅަ ދޭށޭ ބުނީމަ އަޙްމަދު ބުނި ނުދޭނަމޭ، މީ އަހަރެންގެ ބޯޅައެކޭ ކިޔާފަ ދުއްވާގަނެފި. ކުއްޖަކު ބޯޅަ އަތުލަން ދުއްވާގަތްއިރަށް އެކުއްޖާ މަންމަ ނުދާށޭ ބުނިއިރަށް ހުއްޓިއްޖެ. ދެން ބަސްއަހާގެން މަންމައާއެކު ގެޔަށް ހިނގައްޖެ. އަޙްމަދު މަންމަ އަޙްމަދު ބަސްނާހާތީ ވަރަށް ދެރަވި. އިރު އޮއްސެންދެން އަޙްމަދު އުޅުނީ އަތިރިމަތީ ކުޅޭށޯ. ނަމާދު ގަޑީގަވެސް އަޙްމަދު އުޅުނީ ކުޅޭށޯ. އަޙްމަދު ގެޔަށްދިޔައީ އިޝާ ނަމާދަށްވެސް ގޮވިފަހުންނޯ. އަޙްމަދު މަންމަ އަޙްމަދު ކާރީ ފެންވަރަން އަންނާށޭ ބުނީމަވެސް ބުނީ ނޫޅެމޭ، ސަފަރަށް ކަތްދައެއް ނާންނާނެ. މިހެން ކިޔާފަ އަޙްމަދު ވަނީ ގެޔަށް. އަޙްމަދު މަންމަ ވަރަށް ދެރަވެ ހުރެ ފެންވަރާ ވަޅުގެ ދާނި ހިފާގެން ގެޔަށް ވަދެ ނިދާފި. ތިކުދިންނަށް އެނގޭތަ އަޙްމަދުގެ މަންމަ ދާނި ފޮރުވީ ކީއްވެކަން؟ އެއީ ސަފަރަށް ކަތްދަ އަރާފާނެތީ. ސަފަރަށް ކަތްދަ މިއަރަނީ ކޮންމެ އަހަރަކު ސަފަރު މަހުގެ 10 ވަނަ ރޭ ސަފަރަށް ކަތްދަގެ ހަތް ތަރިން ފެންވަރުވާށޯ. ދެން އެރޭ މެންދަން ވީއިރަށް އަޙްމަދުމެންގޭ ފެންވަޅު ކާރިއަށް ކަތްދަޔާ ކަތްދަގެ ހަތް ދަރިން އަތުވެއްޖެ. ފެންވަރާ ދާނި ނެތީމަ ދާނި ހޯދަން މުޅި ތަން ބަލަން ފަށާފި. އެހެން އުޅެނިކޮށް ކަތްދަގެ ދަރިއަކަށް އެއްކަލަ ބޯޅަ ފެނިއްޖެ. ކަތްދަގެ ހަތް ދަރިން ވެސް ބޯޅަ ކުޅެން ފަށާފި. ދަރިންތައް ކުޅެ ނިމޭއިރަށް ފެންވަރުވަން ދާނި ފެނޭތޯ ކަތްދަ އެތަން މިތަން ހޯދަން. ކަތްދަގެ ހަތް ދަރިން ވަރަށް އުފަލުގަ ބޯޅަ ކުޅެމުން ކުޅެމުން ދަނިކޮށް ދަރިއެއް ފެންވަޅަށް ވެއްޓިއްޖެ. ކަތްދަ މިކަމާ ވަރަށް އުފާކޮށް ހުރިހާ ކުދިން ފެންވަރުވަން ވެގެން ފެންވަޅަށް ވައްޓާލާފި. ދެން އެއަށްފަހު އަޙްމަދަށް ސަފަރަށް ކަތްދަ ގޮވަން ފަށާފި. ފެންނުވަރާ އަޙްމަދާ، އަޙްމަދާ، ފެންވަރަން ނުކުމޭ. ނަމާދަށް ނުދާ އަޙްމަދާ، ފެންވަރަން ނުކުމޭ. ބަސްނާހާ އަޙްމަދާ، ފެންވަރަން ނުކުމޭ. އެންމެ ފަހުން ސަފަރަށް ކަތްދަ އަޙްމަދުމެންގޭ ފޫދުއްވާލާފަ އެތެރެއަށް ވަދެ އަޙްމަދު ފެންވަރުވަން ނެރެފިޔޯ. އަޙްމަދު ވަރަށް ބިރުން ހުރެ ބަސްއަހާނަމޭ، ބަސްއަހާނަމޭ، ބަސްއަހާނަމޭ ކިޔަން ފެށި. ސަފަރަށް ކަތްދަ މި ވާހަކައެއް ނާހާ. އަޙްމަދުވެސް ފެންވަޅަށް ވައްޓާލުމަށްފަހު ހުރިހާ ކުދިންގެ ގައިން ދަމިލަތައް ފިލުވާ ރީތިކޮށް ސާފުކޮށްލާފި. އަދި އަޙްމަދުވެސް ޠާހިރުކޮށްލާފި. އެއަށްފަހު އަޙްމަދުވެސް ގޮވާގެން ސަފަރަށް ކަތްދަ ރަށުން ފާބާފިޔޯ. ތިކުދިންނަށް އެނގޭތަ އަޙްމަދަށް ސަފަރަށް ކަތްދަ ކާރިން ސަލާމަތް ނުވެވުނީ ކީއްވެކަން؟ އަޙްމަދަށް އެއްވެސް ހެޔޮ އެއްޗެއް ކިޔާކަށް ނޭނގެޔޯ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ މަންމަގެ ބަސްއަހާ ނަމާދުކޮށް ގުރުއާން ކިޔަވަން. ދެން އެރޭ ފަތިސްވެ އިރުއެރީމަ އަޙްމަދު މަންމަ ރޮމުން ރޮމުން ބޭރަށް ނުކުމެއްޖެ. މުޅި ތާގަ ދުވަނީ ފަރުހަކި ވަހުން. ދެން އަޙްމަދު މަންމަ ބިރުން ހުރެ ފެން